인생은 전설 채널에 오신 것을 환영합니다. 오늘 이야기 바로 시작합니다. 은주 이모를 다시 만난 건 아주 우연이었다. 엄마가 사는 동네에 들러 이것저것 장을 보던 중 오래된 꽃집 앞을 지나가다 문득 뒤돌아본 순간 그 익숙한 뒷모습이 눈에 들어왔던 것이다. 나는 순간 걸음을 멈췄고 괜히 심장이 쿵 내려앉는 것 같은 기분에 숨을 가다듬었다. 그 짧은 망설임 끝에 그녀가 고개를 돌렸고 예전과 다를 것 없이 따뜻하고도 환한 미소가 내 눈앞에 펼쳐졌다. 정우야, 너 맞구나. 이렇게 훌쩍 커버릴 줄은 몰랐네. 한눈에 못 알아볼 뻔했잖아. 은주 이모는 두 손을 모아 반갑게 웃었고 나는 어쩐지 어색한 표정으로 고개를 끄덕였다. 오랜만에 마주한 그녀는 여전히 고왔고 시간이라는 세월이 고운 결을 따라 조용히 내려앉은 듯한 느낌이었다. 나는 괜히 주머니 속 손을 움켜쥐며 떨리는 손끝을 다잡았고 조심스레 한 걸음 다가섰다. 이모, 정말 오랜만이에요. 근데 이모는 하나도 안 변하셨어요. 여전히 예쁘세요. 말을 내뱉고 나서야 볼이 달아오르는 걸 느꼈다. 어린 시절 가끔 이모를 보며 혼자 가슴이 두근거렸던 기억이 떠올랐고 지금 이 순간에도 그 감정이 여전히 내 안에 살아있다는 걸 알아버렸다. 은주 이모는 부드럽게 웃으며 고개를 살짝 기울였고 내 어색한 말투를 가볍게 넘겨주는 듯한 눈빛으로 바라보았다. 우리는 그 자리에서 자연스럽게 걸음을 옮겼다. 어색한 침묵은 금세 옛 추억들을 불러내는 이야기로 채워졌고 이모는 가끔 손을 뻗어 내 어깨를 가볍게 두드리거나 웃으며 내 등을 밀어주었다. 그녀의 손길은 여전히 따뜻했고 나는 그 따뜻함을 온몸으로 느끼면서 더 이상 어린아이가 아니라는 걸 스스로 실감했다. 내가 이렇게 훌쩍 커버릴 줄은 몰랐어. 시간이 참 빠르네. 이젠 정말 어른이 다 됐구나. 이모는 그렇게 말하며 내 눈을 오래 바라보았다. 나는 그 시선에 괜히 심장이 조여드는 것 같아 시선을 피했다가 이내 다시 그녀를 똑바로 바라보았다. 어릴 적에는 감히 올려다보기만 했던 사람이었지만 지금은 이렇게 같은 눈높이에서 마주볼 수 있다는 게 이상하게 벅차올랐다. 짧은 인사로 끝낼 줄 알았던 재회는 자연스럽게 차 한 잔으로 이어졌다. 우리는 작은 카페에 앉아 따끈한 커피를 사이에 두고 오래된 기억들을 하나둘 꺼내어 놓았다. 이모의 눈웃음은 여전히 포근했고 나는 그 미소를 바라보다가 문득 어릴 때 품었던 짝사랑이 다시 깨어나는 것을 느꼈다. 지금의 나는 더 이상 아이가 아니다. 그 사실이 묘하게 마음을 흔들어 놓았다. 카페 안은 한낮인데도 묘하게 조용했어요. 창밖으로 쏟아지는 햇살이 커튼 틈으로 살짝 들어왔고 그 아래에서 우리는 차 한 잔을 사이에 두고 마주 앉아 있었어요. 은주 이모는 손바닥으로 컵을 감싸 안고 가만히 나를 바라보았는데 그 시선이 어쩐지 어릴 적과는 다르게 느껴졌어요. 나는 괜히 목을 죽이며 뜨거운 커피를 한 모금 삼켰고 이모는 입가에 조용히 미소를 지은 채 입을 열었다. 정우야, 내가 이렇게 컸구나. 어쩐지 오늘 처음 봤을 때부터 어색한 기분이 들었어. 꼬마였던 내 얼굴이 아직 선명한데 이렇게 다 큰 어른이 되어 있으니. 은주 이모는 차가운 커피잔을 돌리며 천천히 말을 이었고 나는 괜히 눈을 깜빡이며 웃었다. 그녀의 말 한마디 한마디가 왜 이렇게 가슴 깊이 파고드는지 알 수 없었지만 지금 이 순간만큼은 그저 숨기지 않고 느끼고 싶었다. 저도 이모가 신기해요. 시간이 이렇게 많이 흘렀는데 이모는 여전히 그때 그 미소 그대로라서 저 혼자만 세월을 느끼는 것 같았어요. 내가 그렇게 말하고 고개를 숙이자 이모는 작게 웃으며 나를 바라보았다. 그 시선은 따뜻했지만 동시에 묘한 긴장감을 느끼게 만들었고 나는 숨을 삼키며 손끝으로 컵을 굴렸다. 그날 엄마는 잠깐 볼 일이 있다며 자리를 비웠고 우리는 뜻밖에도 둘만 남게 되었다. 짧을 거라 생각했던 시간이 이상하리만치 길게 느껴졌고 조용히 흘러가는 침묵마저도 우리 사이를 어색하게 만들지 못했다. 이모는 잠시 창밖을 내다보다가 다시 나를 향해 고개를 돌렸고 나는 괜히 숨을 고르며 그녀의 눈빛을 바라보았다. 그 눈빛 속에는 설명하기 어려운 감정들이 스치듯 담겨 있었고 나 역시 그 흐름을 모른 척할 수 없었다. 정우야, 요즘은 무슨 생각하면서 지내니? 이모가 기억하는 너는 늘 밝고 웃음 많던 아인데
지금은 어쩐지 조용해진 것 같아서 말이야. 이모가 조심스레 건넨 말에 나는 입술을 깨물며 잠시 망설였고, 그러다 솔직하게 털어놓았다. 글쎄요. 크면 어른이 되는 줄 알았는데, 막상 어른이 되고 보니 세상이 참 어렵더라고요. 그래서 그런지 요즘은 웃는 것도 예전만큼 쉽지가 않은 것 같아요. 내가 그렇게 말하자 이모는 조용히 고개를 끄덕이며 내 손등을 토닥였다. 그녀의 손길은 여전히 부드럽고 따뜻해서 나는 어릴 적 겨울날 이모 품에 안겼던 기억이 문득 떠올라 목이 메었다. 짧은 시간이었지만 우리는 서로의 이야기를 조심스럽게 꺼냈다. 나는 대학 시절의 이야기, 사회에 나와 처음 겪은 어려움들, 그리고 아직도 어른이 되지 못한 것 같은 내 마음을 천천히 털어놓았고, 이모는 한참 동안 조용히 들어주다가 가끔 작은 웃음으로 내 어깨를 다독여 주었다. 시간이 지나면서 나는 점점 긴장을 풀었고, 어느 순간부터는 이모 앞에서 어릴 적 나로 돌아간 것 같은 편안함을 느꼈다. 하지만 그 편안함 속에는 어쩌면 인정하고 싶지 않은 설렘도 숨어 있었고, 나는 그 감정을 애써 모른 척하며 커피를 다 마셨다. 문득 이모가 컵을 내려놓으며 웃었다. 정우야, 이모는 내가 이렇게 자란 게 정말 기뻐. 그리고 고맙기도 해. 내가 이렇게 커서 이모 앞에 이렇게 멋지게 서 있어줘서 말이야. 그 말에 나는 가슴이 저릿해졌고 괜히 장난처럼 웃으며 대답했다. 이모, 너무 감성적으로 나가시면 곤란해요. 괜히 울어버리면 저도 같이 울지 몰라요. 그 말에 이모는 웃으며 고개를 저었고 우리는 다시 차분한 침묵 속에 앉아 있었다. 짧은 시간 동안 우리 둘 사이에 흐른 감정은 어릴 적의 단순한 친밀함을 넘어서는 무언가였고 나는 그것을 분명히 느낄 수 있었다. 그날 이후 나는 자주 이모를 생각하게 되었다. 그 따뜻한 미소와 손길이 자꾸만 내 기억 속을 맴돌았다. 늦은 저녁 우리는 소파에 앉아 맥주를 나눴다. 조금은 어색할 법한 자리였지만 캔을 따는 소리와 가볍게 부딪히는 잔소리들이 우리 사이의 경계를 허물어 주었고 그렇게 첫 잔을 비우고 나서야 우리는 서로를 바라보며 웃을 수 있었다. 은주 이모는 잔을 가볍게 들어 올리며 나를 바라봤고 나는 망설이다가 잔을 부딪혀 주었으며 맥주가 부드럽게 목을 타고 넘어가는 동안 마음 한켠까지 알코올이 번지는 기분이 들었다. 정우야, 내가 이렇게 커버릴 줄 몰랐어. 어릴 때는 항상 이모한테 안겨서 칭얼대던 꼬마였는데 지금은 이렇게 듬직한 어른이 되어버렸네. 이모는 맥주를 한 모금 마시며 웃었고 나는 그 웃음에 괜히 심장이 쿵 내려앉는 걸 느꼈다. 얼굴에 열이 오르는 걸 감추기 위해 나 역시 캔을 입에 가져갔고 짧은 침묵을 맥주 거품이 가볍게 깨뜨렸다. 이모도 그대로세요. 예전처럼 따뜻하고 예전보다 더 예뻐지신 것 같아요. 내 말에 이모는 손끝으로 머리카락을 정리하며 멋쩍은 듯 웃었다. 그 작은 움직임조차 내게는 눈을 뗄 수 없게 만들었고 나는 마주 앉은 그녀를 바라보다가 괜히 숨을 가다듬으며 시선을 돌렸다. 시간이 흘러 맥주 캔이 2개, 3개로 늘어가자 우리는 자연스레 서로 기대어 앉게 되었고 별다른 대화 없이도 편안하게 머무를 수 있는 공기가 소파 위에 퍼져나갔다. 나는 무심코 이모의 손등을 스쳤고 이모도 놀라기는커녕 조용히 내 손을 가만히 바라보았다. 정우야, 너무 자라버린 내가 조금 낯설기도 해. 하지만 이런 시간도 나쁘지 않네. 이모는 작게 웃으며 그렇게 말했고 나는 그 말에 담긴 미묘한 떨림을 놓치지 않았다. 서로 아무 말 없이 잔을 비우던 우리는 어느 순간 이유 없이 동시에 고개를 들어 서로를 바라보았다. 짧은 순간 내 심장이 요동쳤고 그녀의 깊은 눈동자에 비친 나를 본 순간 나는 더 이상 어릴 적 꼬마가 아니라는 걸 확실히 느꼈다. 나는 천천히 손을 뻗어 이모의 머리카락을 조심스레 넘겼다. 그녀는 움찔했지만 피하지 않았고 나 역시 조심스러운 손길로 그녀의 뺨을 스쳤다. 맥주 때문인지 오랜 그리움 때문인지 알 수 없었지만 우리는 서로를 멈추지 못하고 있었고 그렇게 망설임 끝에 아주 천천히 이모의 얼굴을 향해 다가갔다. 정우야, 이건 우리가 이래도 되는 걸까? 이모는 떨리는 목소리로 중얼거렸지만 나를 막지는 않았다. 그녀의 눈동자가 흔들렸고 나는 그 불안함마저 품어주고 싶었다.
살짝 닿은 우리의 입술은 놀랄 만큼 부드러웠고 이모는 숨을 삼키며 나를 받아들였다. 안 돼. 이러면 안 되는데. 그녀는 그렇게 말했지만 이미 내 품 안으로 몸을 파고들고 있었다. 나는 그녀를 꼭 안아주었고 이모도 작은 손으로 내 등을 감싸며 떨리는 숨을 토해냈다. 서로를 끌어안은 채 우리는 한참을 가만히 있었다. 멈춰야 한다는 이성의 소리는 점점 멀어져 갔고 오직 심장 소리만이 두 사람 사이를 가득 메웠다. 나는 이모의 머리카락에 코끝을 묻었고 이모는 조심스럽게 내 등을 쓸어내렸다. 그 순간 나는 알았다. 돌아갈 수 없는 선을 넘었고 이제 우리 사이에는 예전처럼 아무 일도 없었던 척할 수 없다는 걸. 하지만 후회는 없었다. 오히려 그 모든 두려움마저 이모의 온기 속에서 사라져버렸다. 이모, 우리 이대로 괜찮을까요? 나 지금 무서워서 숨도 제대로 못 쉬겠어요. 나는 떨리는 목소리로 속삭였고 이모는 고개를 저으며 내 품에 얼굴을 묻었다. 나도 무서워, 정우야. 하지만 지금은 그냥 내 곁에 있고 싶어. 그녀의 말에 가슴이 아리게 저려왔고 나는 더 단단히 이모를 품에 안았다. 차가운 밤 공기 속에서도 우리는 서로의 온기에 기대어 조금씩 마음을 녹여갔다. 작은 소파 위에 나란히 몸을 기댄 우리는 세상의 모든 소음을 잊은 채 서로만을 바라보았다. 그날 밤 이후로 우리 사이는 눈에 보이지 않는 실처럼 미묘하게 엮이기 시작했다. 처음엔 그저 우연처럼 손끝이 스치고 짧은 순간 눈이 마주치는 정도였지만 그런 사소한 접촉들이 쌓여 갈수록 서로를 향한 감정은 점점 깊어졌고 어느새 우리는 서로의 온기를 자연스럽게 받아들이게 되었다. 은주 이모는 여전히 부드럽게 웃었지만 그 미소 속에 스쳐 지나가는 조심스러움과 떨림을 나는 너무나 쉽게 알아차릴 수 있었고 나 또한 더 이상 이모를 어린 시절의 따뜻한 기억으로만 대할 수 없다는 걸 인정해야 했다. 정우야, 오늘은 좀 더 있다 갈래? 밖에 비도 오는데 괜히 나갔다가 감기 걸리면 큰일이잖아. 이모는 머리를 넘기며 그런 말을 건넸고 나는 괜히 심장이 두근거려 대답을 머뭇거렸다. 어린 시절 같았으면 아무 생각 없이 고개를 끄덕였을 테지만 지금은 작은 결정 하나에도 심장이 출렁였고 이모의 눈빛에 담긴 미묘한 기대와 불안을 읽고 나서야 조심스럽게 고개를 끄덕였다. 방 안으로 들어오자 낡은 스탠드 불빛 아래로 이모의 실루엣이 아른거렸고 나는 숨죽여 그 모습을 바라보았다. 소파에 나란히 앉은 우리는 한동안 말없이 빗소리만 들었고 그 조용한 공기 속에서 나는 자꾸만 이모의 손끝을 의식하게 되었으며 이모 역시 가끔 내 쪽을 힐끔거리며 숨을 삼키는 모습을 감추지 못했다. 이상하다. 그냥 같이 있는 것뿐인데 왜 이렇게 떨릴까, 정우야. 이모가 작게 중얼였고 나도 모르게 웃으며 이모의 손을 조심스레 감싸주었다. 그녀는 움찔했지만 이내 손가락을 풀지 않았고 나는 손끝으로 그녀의 따뜻한 체온을 느끼며 천천히 고개를 돌렸다. 저도 그래요. 그냥 곁에 있는 것뿐인데 가슴이 터질 것처럼 뛰어요. 내가 그렇게 말하자 이모는 당황한 듯 눈을 깜빡였고 한참을 망설이다가 조심스럽게 내 어깨에 기대어왔다. 나는 그런 이모를 부드럽게 품에 안았고 어쩐지 어색할 것 같았던 그 시간이 놀랍도록 자연스러웠다. 비가 점점 거세게 쏟아지는 소리 속에서 우리는 서로의 체온에 의지한 채 숨을 죽였다. 이모의 머리카락 끝이 내 뺨을 간지렸고 그녀의 작은 숨결이 내 목덜미를 스쳐 지나갔다. 나는 그 숨결의 전율을 느끼며 조심스레 이모를 바라보았고 이모 역시 고개를 들며 내 눈을 응시했다. 정우야, 우리가 이렇게 가까워도 괜찮을까? 그녀의 목소리는 떨렸지만 그 안에는 분명한 갈망이 담겨 있었고 나는 더 이상 망설이지 않고 천천히 얼굴을 가까이 했다. 이모는 마지막 순간 살짝 눈을 감았고 나는 조심스럽게 그녀의 이마에 입을 맞췄다. 부드럽게 닿은 그 순간 우리 사이를 가로막고 있던 얇은 벽이 무너져 내렸고 나는 그녀의 허리를 감싸 안으며 조금 더 가까이 다가갔다. 이모는 숨을 삼키며 내 어깨에 얼굴을 묻었고 나는 그런 이모를 품에 가득 안으며 이 순간을 영원히 기억하고 싶다는 생각만 했다. 그날 이후로 우리는 서로를 대하는 방식이 완전히 달라졌다. 거리낌 없이 어깨를 기대고
자연스럽게 손을 잡고 때로는 아무 말 없이 서로를 바라보며 웃었다. 이모와 함께하는 시간이 마치 숨 쉬는 것처럼 당연해졌고 나는 하루하루가 두렵기도 벅차오르기도 했다. 서로의 존재가 점점 더 깊숙이 파고들었고 이제는 아무것도 감출 수 없다는 걸 두 사람 모두 알고 있었다. 나는 이모의 손길을 당연하게 받아들이게 되었고 이모 역시 내 품을 안전한 쉼터처럼 받아들였으며 그렇게 우리는 천천히 그러나 확실하게 선을 넘었다. 주말이 되자 나는 며칠 전부터 머릿속에서 맴돌던 그녀의 손끝을 다시 떠올리며 괜히 혼자 들뜬 기분으로 아침부터 옷장을 몇 번이고 열었다 닫았다 반복했다. 평소보다 조금 더 어른스러워 보이고 싶었고 또 한편으론 너무 꾸민 티가 날까 조심스러웠다. 하지만 거울 속에 나는 어릴 적 골목을 쫓아다니던 장난기 어린아이가 아니라 이제는 이모의 시선을 조심스레 마주할 줄 아는 어른이 되어 있었다. 약속 장소에 도착했을 때 은주 이모는 평소보다 훨씬 더 단정하고 고운 차림으로 나를 기다리고 있었다. 연한 화장 너머로 보이는 잔잔한 미소는 늘 그렇듯 따뜻했지만 오늘따라 그 미소가 조금 더 떨리는 듯 느껴졌고 나는 괜히 숨을 들이마셨다. 정우야, 오래 기다렸지. 작게 손을 흔들며 건네는 그 인사에 나는 웃으며 고개를 저었다. 아니요, 저도 방금 도착했어요. 이모, 오늘 정말 예쁘세요. 내 말에 이모는 웃음기 어린 눈으로 나를 보며 머쓱하게 웃었다. 그 표정 하나에도 괜히 가슴이 저릿해졌다. 우리는 서로 눈을 마주치고 아무 말 없이 잠시 서 있었는데 그런 침묵조차 어색하지 않은 채 거리를 걸었다. 도심 외곽의 작은 식당에서 저녁을 먹으며 우리는 지난 며칠 동안 하지 못했던 이야기들을 천천히 꺼냈다. 가볍게 웃으며 나눈 옛 추억도 있었고 서로의 취향을 알아가는 이야기들도 있었다. 대화가 깊어질수록 이모는 내게 좀 더 가까이 기대었고 나는 그런 그녀의 움직임 하나하나에 신경이 곤두서면서도 그 감각을 놓치지 않으려 애썼다. 식사를 마친 후 우리는 자연스럽게 인근 공원을 산책했다. 초여름 밤 공기는 생각보다 선선했고 이모는 살짝 떨리는 듯한 어깨를 움츠렸다. 나는 그런 그녀의 옆에 조심스럽게 손을 내밀었고 이모는 아무 말 없이 내 손을 잡았다. 손바닥에 전해지는 온기에 심장이 빠르게 뛰었지만 나는 겉으로 태연한 척하며 그녀의 걸음에 맞춰 천천히 걷기만 했다. 정우야, 오늘 고마워. 이런 시간 나도 참 오랜만인 것 같아서. 저야말로요. 그냥 이모랑 함께 걷는 것만으로도 이상하게 마음이 편해져요. 그 말을 하면서 나는 이모의 얼굴을 바라보았고 그녀도 작게 웃으며 시선을 맞췄다. 아무 말도 없었지만 그 짧은 눈빛의 교환이 어떤 대화보다도 진하게 느껴졌고 우리는 서로를 조금 더 알고 싶다는 감정에 천천히 사로잡혀갔다. 그날 밤 우리는 별다른 약속도 없이 조용한 골목 안작은 여관으로 발길을 돌렸다. 이모는 문 앞에서 잠시 멈칫했지만 내가 조심스럽게 문을 열자 그녀는 말없이 내 뒤를 따라 안으로 들어왔다. 방 안은 생각보다 따뜻했고 희미한 조명 아래 이모의 그림자가 천천히 흔들렸다. 정우야, 우리 괜찮을까? 이모의 목소리는 작고 떨렸지만 그 안에 담긴 진심은 명확했다. 나는 대답 대신 이모의 손을 잡았고 그 손을 가만히 가슴에 끌어당겼다. 망설임은 그 순간 사라졌고 나는 천천히 그녀를 끌어안았다. 그녀의 체온이 내 품에 고스란히 전해졌고 나는 더는 참지 않았다. 우리는 서로를 아는 채 침묵했다. 아무 말도 필요 없었고 오직 숨소리만이 방 안을 채웠다. 이모는 내 품 안에서 조심스럽게 머리를 기대었고 나는 그녀의 뺨에 입을 맞췄다. 떨리는 숨결이 닿는 그 감각은 말로 표현할 수 없을 만큼 강렬했고 나는 그녀의 허리를 끌어안으며 천천히 침대 가장자리로 향했다. 불이 꺼진 방 안에서 우리는 더 이상 도망치지 않았다. 조심스러운 입맞춤이 이어졌고 손끝이 천천히 피부 위를 지나며 서로를 탐색했다. 이모는 잠시 눈을 감은 채 내게 몸을 맡겼고 나는 그녀의 모든 것을 부드럽게 안아주었다. 숨을 죽이며 서로를 받아들인 그 시간은 마치 세상에서 단 둘만 남은 것처럼 조용했고 동시에 벅찼다. 그 밤 우리는 마침내 선을 넘었다. 그리고 그 선 너머에서 서로를 온전히 마주했다.
우리는 마치 오래전부터 정해진 듯한 리듬으로 서로에게 물들어갔다. 주말이 다가오면 마음이 먼저 그리움으로 반응했고, 손끝은 이미 그녀의 체온을 떠올리며 간질거리기 시작했다. 하루하루가 천천히 그녀에게로 향하는 예행 연습 같았고, 주중의 모든 시간은 주말에 그 짧은 만남을 향한 준비처럼 느껴졌다. 업무 중에도 문득 창밖을 바라보다 보면 그녀가 웃던 얼굴이 떠올랐고, 그 미소 하나에 가슴이 간질거렸다. 이모 역시 비슷한 마음이었는지 어느 순간부터는 연락을 기다리는 게 아니라 먼저 전화를 걸어오는 날이 많아졌다. 처음엔 조심스러웠던 목소리도 점점 편안해졌고, 말끝마다 자연스레 웃음이 섞이기 시작했다. 그 웃음이 듣고 싶어서 핸드폰을 붙잡은 채 괜히 의미 없는 얘기를 늘어놓은 날도 있었고, 그냥 숨소리라도 들으면 그걸로 위로가 되는 날도 있었다. 정우야, 있잖아. 나 요즘 이상해졌어. 하루 종일 내 생각만 나. 무슨 중학생도 아니고, 참. 나 왜 이러지? 그녀가 그렇게 말했을 때 나는 숨이 멎는 줄 알았다. 이모는 창문 너머로 고개를 기울이듯 말했고, 나는 그 속삭임 하나하나가 전부 마음 깊숙이 파고들어 아무 말도 할 수 없었다. 저도 그래요. 이모 생각이 머릿속에 가득해서 딴소리하다 실수한 적도 있고요. 점점 멈추질 않아요. 서로의 감정을 확인한 뒤로는 더 이상 숨길 이유도 숨길 마음도 없었다. 우리는 핑계 아닌 핑계로 더 자주 만났고, 짧은 저녁 산책조차 둘만의 특별한 약속이 되었다. 이모는 종종 혼잣말처럼 내 옆에 앉아 손등을 쓰다듬으며 중얼거렸다. 너랑 같이 있으면 그냥 좋아. 이유는 모르겠는데 그냥 좋아. 그래서 자꾸 내 곁에 있고 싶어. 그녀의 고백 같은 말에 나는 대답 대신 손을 꼭 잡았다. 그 손을 놓기 싫어서 한참을 말없이 앉아있던 밤도 있었고, 아무 말 없이 서로를 바라보다가 그대로 끌어안고 잠든 날도 있었다. 누군가에 중독된다는 건 이런 거겠지. 자꾸만 떠오르고 그립고 닿고 싶고 함께 있고 싶고, 하루라도 안 보면 마음이 텅 빈 것처럼 허전해지는 감정. 우리는 그 감정의 정체를 더 이상 부정하지 않았고, 그저 자연스럽게 받아들였다. 서로가 서로에게 기댈 수 있는 사람이 되었다는 사실만으로도 충분히 버틸 수 있었다. 그녀는 이제 내가 아닌 곳에서는 머물지 못하는 사람이 되었다. 그리고 나 역시 그녀의 손이 닿지 않는 곳에서는 하루를 온전히 살아낼 수 없는 사람이 되어 있었다. 그날 밤 나는 아무런 계획도 없이 그녀의 집 앞에 서 있었다. 엄마가 시골 친척 집에 내려간 틈을 타 오랜만에 집을 비웠다는 말을 들은 건 점심 무렵이었는데, 그 짧은 한마디가 하루 종일 머릿속을 떠나지 않았다. 퇴근 후 무거운 발걸음으로 집에 들어왔지만 혼자 있는 방은 왠지 공허하게 느껴졌고, TV 소리는 귀에 들어오지 않았으며 손에 쥔 휴대폰은 자꾸만 그녀의 번호만 떠올리게 만들었다. 결국 나는 어떤 확신도 없이 단지 가슴이 시키는 대로 그녀가 있는 곳으로 향했다. 초인종을 누르기 전까지도 망설임이 있었다. 하지만 문이 열리고 익숙한 향기와 함께 그녀가 나를 반겨준 순간 나는 내 선택이 틀리지 않았다는 것을 직감했다. 이모는 살짝 젖은 머리로 슬리퍼를 끌며 나와 마주섰고, 조금 놀란 듯한 눈빛이었지만 금세 부드러운 웃음으로 바뀌었다. 정우야, 오늘은 무슨 바람이 불어서? 그녀는 수건을 어깨에 걸친 채 가볍게 웃으며 물었고, 나는 어색한 듯 이 말을 극적이며 작게 대답했다. 그냥 이모 보고 싶어서요. 집에 혼자 있는데 이상하게도 마음이 계속 이쪽을 향하고 있더라고요. 그녀는 그 말을 듣고는 한참을 말없이 나를 바라보다가 천천히 문을 더 열어 나를 안으로 들였다. 거실은 조용했고 조명이 은은하게 깔려 있어 더욱 포근해 보였다. 이모는 나를 소파에 앉히고는 주방으로 향했지만 나는 그녀의 움직임 하나하나에 시선을 빼앗겨 그 자리에서 한동안 눈을 떼지 못했다. 그날의 그녀는 평소보다 더 차분했고 말없이 마주하는 눈빛마저도 잔잔하게 출렁였다. 우리는 따뜻한 차를 사이에 두고 앉아 오래된 LP에서 흘러나오는 음악 소리를 배경 삼아 몇 마디 조심스러운 이야기를 주고받았다. 그러나 말보다 더 많은 것이 우리의 눈빛과 숨결 속에 오갔다. 찻잔을 내려놓고 고개를 들었을 때 그녀의 시선이 내 얼굴에 머물고 있다는 걸 느꼈고,
나 역시 그 시선을 피하지 않은 채 바라보았다. 정우야, 이렇게 마주 앉아 있는 것만으로도 왜 이렇게 마음이 벅찰까? 난 지금 아무것도 안 했는데도 가슴이 뛰어. 그녀의 고백 같은 말에 나는 더 이상 망설이지 않고 자리에서 일어나 조심스럽게 그녀 옆에 앉았다. 손등을 살짝 잡았고 그녀는 놀라지 않았다. 오히려 내 손을 더 단단히 감싸며 작은 숨을 토해냈다. 조용한 거실, 바깥엔 간간히 바람 부는 소리만 들릴 뿐 우리 사이를 막는 건 아무것도 없었다. 나는 이모의 얼굴을 향해 천천히 고개를 기울였고 그녀는 눈을 감았다. 입술이 맞닿는 순간 모든 것이 무너지고 동시에 완성되었다. 우리는 더 이상 멈추려 하지 않았고 억지로 이유를 만들어 도망치려 하지도 않았다. 그저 이 시간이 우리에게 허락된 전부일지도 모른다는 간절함으로 서로를 더욱 뜨겁게 품었다. 나는 그녀의 어깨를 부드럽게 감싸며 침실로 이끌었다. 그녀는 말없이 나를 따랐고 발걸음에는 주저함이 없었다. 이모의 방은 따뜻하게 정돈되어 있었고 침대 위엔 하얀 담요가 가지런히 놓여 있었다. 우리는 조심스럽게 그 위에 앉았고 다시 한번 서로를 바라보았다. 말로는 표현할 수 없는 무언의 감정이 교차했고 그녀는 조용히 내 이름을 불렀다. 정우야, 이젠 괜찮겠지. 나는 대답 대신 그녀를 안았다. 그녀의 등이 내 품에 완전히 닿는 순간 우리는 더 이상 금기를 입에 올리지 않았다. 한 번 넘었던 선은 이미 지워졌고 우리는 그 선 너머의 세계에서 더욱 자유로웠다. 그날 밤 이모의 집은 너무나 조용했고 그 침묵 속에서 우리는 서로의 숨결을 온전히 나누었다. 긴 침묵과 낮은 신음, 부드러운 손길과 천천히 맞닿는 살결들이 오랫동안 이어졌고 나는 그녀를 품으며 다시는 이 순간을 잃고 싶지 않다고 마음속으로 되뇌었다. 우리의 관계는 이제 돌이킬 수 없는 곳까지 왔다. 하지만 그 사실이 두렵지 않았다. 오히려 그녀가 내 옆에 있다는 것만으로도 모든 불안은 잠잠해졌고 나는 지금 이 순간 그녀를 다시 안고 있는 이 현실이 전부라 믿고 싶었다. 그날 이후 이모와 나는 더 이상 그날의 일을 조심스럽게 떠올리거나 외면하지 않았다. 오히려 서로의 품의 기대는 시간이 점점 길어졌고 평범한 일상 속에서 자연스레 손을 잡는 일이 더는 특별하게 느껴지지 않을 정도로 익숙해졌다. 나는 이모의 손등에 입을 맞추는 걸 습관처럼 여겼고 그녀는 그런 나를 천천히 바라보며 미소 지었다. 그 표정 하나에도 마음이 벅차올랐고 하루하루가 그녀로 가득 차는 걸 느꼈다. 어느 날 오후 우리는 동네 외곽의 조용한 카페에 나란히 앉아 있었다. 창밖으론 햇살이 느긋하게 떨어지고 있었고 나무 그늘 아래서 아이들이 자전거를 타며 웃고 있었다. 이모는 커피잔을 양손으로 감싼 채 한참을 말없이 앉아 있다가 조용히 말을 꺼냈다. 정우야, 있잖아. 나 예전부터 작은 카페 하나 열고 싶었어. 번화가에 있는 그런 데 말고 이런데. 조금 외진 곳이지만 조용하고 단골들이 찾아와주는 그런 곳. 나는 그녀의 옆모습을 바라보았다. 살짝 창밖으로 향한 시선에는 어떤 간절함이 담겨 있었고 나는 그 마음을 조금이라도 덜어주고 싶다는 충동을 느꼈다. 그래서 망설임 없이 말했다. 그럼 열어요. 이모가 하고 싶다면 당장이라도 시작해요. 제가 도울게요. 뭐든지 다 할 수 있어요. 그녀는 놀란 듯 고개를 돌렸고 한참을 나를 바라보다가 웃었다. 그 미소엔 믿기 어려운 기쁨과 동시에 걱정이 섞여 있었고 나는 그 모든 감정을 다 껴안고 싶었다. 정우야, 내가 왜 이렇게 나를 감싸주는지 아직도 믿기지 않아. 가끔은 내가 너무 많은 걸 바라는 건 아닐까 싶기도 하고. 전 그냥 이모 곁에 있고 싶어요. 함께 살고 싶고 매일 이모 목소리를 들으며 하루를 시작하고 싶고요. 미래가 불안해도 괜찮아요. 그 미래 안에 이모가 있다면 저는 그걸로 충분하니까요. 그녀는 잠시 말이 없었다. 하지만 눈빛은 말을 대신하고 있었다. 테이블 위에 올려진 내 손 위로 그녀의 손이 조심스레 포개졌고 나는 그 손길에 천천히 손가락을 맞췄다. 마치 오래전부터 서로를 기다려왔다는 듯 우리는 말없이 웃었다. 그 웃음은 누구에게 보이기 위한 것도 무언가를 숨기기 위한 것도 아니었다. 그저 지금 이 순간이 진심이라는 걸 확인하고 싶었던 것이다. 나는 이모가 말한 그 카페의 모습을 상상해 보았다.
아침이면 두 사람이 나란히 서서 커피를 내리고 오후엔 햇살이 길게 늘어진 테이블에서 서로를 바라보며 하루를 나누는 모습. 벽에는 우리가 함께 찍은 사진이 걸려 있고 창문 너머로는 이름 모를 꽃들이 피어 있는 풍경. 그렇게 작지만 평화로운 둘만의 세계가 하나씩 그려졌다. 이모, 우리 가게 이름 정해볼래요? 난 벌써 머릿속에 몇 개 떠오르고 있어요. 내가 장난스럽게 말하자 그녀는 웃음을 터뜨리며 손을 뻗어 내 팔을 툭 쳤다. 그건 너무 성급한 거 아니야? 장소도 인테리어도 아무것도 정한 게 없는데. 괜찮아요. 가게 이름이 먼저면 어때요? 이름부터 정해놓으면 언젠가 반드시 생기게 되어 있어요. 그게 마음이 준비하는 방식이니까요. 그녀는 다시 웃었다. 이번에는 눈시울이 조금 붉어져 있었다. 나는 그 눈가를 조심스럽게 바라보며 나도 모르게 손을 들어 그녀의 머리카락을 넘겨주었다. 그녀는 고개를 숙인 채 낮게 말했다. 너랑 정말 함께 살고 싶어. 누가 뭐래도 세상이 뭐라고 해도 너만 있다면 나는 그걸로 충분해. 나는 대답하지 않았다. 대신 조용히 그녀의 손을 잡고 따뜻하게 감싸 안았다. 그렇게 우리는 창밖 햇살을 마주한 채 서로를 바라보며 웃었다. 그것은 언젠가 올 미래를 향한 조용한 다짐이었고 동시에 지금 이 순간에도 충분히 행복하다는 증거였다. 우리는 오래 준비하거나 계획을 짜지 않았다. 그냥 마음이 가는 대로 가방을 하나 들고 사람들이 많지 않은 해변으로 떠났다. 차를 타고 몇 시간을 달리는 동안 창밖으로 흐르는 풍경을 바라보며 나는 괜히 가슴이 두근거렸고 옆자리에 앉은 이모 역시 말없이 창밖을 보다가 나를 향해 미소 지었다. 그 미소 하나에 긴장이 스르르 풀리는 것 같았고 나는 괜히 괜찮은지 몇 번이나 물었다. 이모, 괜찮아요? 멀미 같은 건 안 해요. 정우야, 나 멀미하는 체질 아니야. 오히려 이렇게 드라이브하는 게 너무 좋아. 이렇게 좋은 날씨에 내 옆자리라니 이보다 좋을 수 있을까. 그 말에 나는 헛웃음을 터뜨리며 한 손으로 운전대를 돌리고 다른 손으로 그녀의 손을 슬쩍 잡았다. 이모는 조금 놀란 듯 했지만 이내 손가락을 천천히 얽어왔다. 그렇게 우리는 서로의 온기를 나누며 목적지로 향했다. 도착한 해변은 생각보다 더 한적했다. 해변가를 따라 소나무 숲이 이어졌고 바람은 짠내를 품고 부드럽게 불어왔다. 사람이라곤 몇몇 모래성 쌓는 아이들과 모래사장을 걷는 노부부뿐이었다. 우리는 신발을 벗고 맨발로 모래를 밟으며 걸었다. 발바닥에 닿는 모래의 촉감이 새삼스러웠고 파도가 밀려올 때마다 소리내어 웃었다. 정우야, 저기 봐. 물살이 장난 아니네. 이모도 조심해요. 괜히 발 담그다 넘어질 수도 있어요. 나는 장난스럽게 그녀의 손목을 잡아 끌었고 이모는 발을 동동 굴리며 웃었다. 그러다가 나를 똑바로 쳐다보며 작게 중얼거렸다. 그러니까 조심해야지. 내가 누구 옆에 있는 줄 알아? 세상에서 제일 든든한 정우 옆에 있는데. 그 말을 듣는 순간 나는 괜히 숨을 삼켰다. 해변에 부는 바람보다 그 말 한마디가 더 짜릿하게 가슴을 울렸다. 나는 괜히 목을 긁적이며 대꾸했다. 아니에요. 이모가 내 옆에 있어서 내가 더 든든한 거지. 이모 없으면 나 금방 길 잃어버릴걸요. 그녀는 머리를 살짝 흔들며 웃었고 나는 그런 모습을 놓치지 않으려고 눈에 담았다. 그렇게 걷다가 우리는 모래사장 한가운데 앉았다. 바다를 정면으로 바라보면서 나는 괜히 심장이 두근거렸다. 이모가 조심스럽게 말을 꺼냈다. 정우야, 있잖아. 우리가 이렇게 나란히 있는 게 꼭 부부 같지 않아. 나는 놀라서 그녀를 바라봤다. 그런데 이모의 얼굴에는 장난기보다는 뭔가 간절한 감정이 담겨 있었다. 나는 천천히 고개를 끄덕이며 말했다. 부부처럼 지낼 수 있다면 난 정말 행복할 것 같아요. 아니, 이미 이모랑 이렇게 함께 있는 것만으로도 충분히 행복해요. 그녀는 작은 숨을 내쉬며 내 어깨에 기대왔다. 햇살에 머릿결이 반짝였고 나는 조심스럽게 그녀의 손등에 입을 맞췄다. 아무것도 방해하지 않는 이 고요한 시간 속에서 우리는 서로의 온기에만 집중했다. 바다의 리듬처럼 부드럽게 숨결이 이어지고 있었다. 그날 해변에서 우리는 서로를 이름으로 부르며 장난도 치고 진지한 고백도 했다.
나는 이모의 이름을 부를 때마다 가슴 한켠이 벅차올랐고 그녀는 내 이름을 부를 때마다 눈을 반짝였다. 세상의 시선도 규범도 그 어떤 상처도 없는 곳에서 우리는 진짜 자신이 되어 있었다. 정우야, 나 여기서 살고 싶어. 매일 이렇게 받아보면서 내 옆에서 웃으면서. 그래요. 이모가 원하면 우리 여기서 시작해요. 다른 건 나중에 천천히 생각해도 돼요. 일단 오늘은, 오늘만은 우리 둘만 있어요. 그녀는 조용히 고개를 끄덕였고 우리는 그렇게 모래사장에 나란히 누워 하늘을 바라봤다. 구름 한 점 없는 푸른 하늘 아래 파도 소리만이 우리를 감싸고 있었다. 그 순간만큼은 아무것도 두렵지 않았다. 오직 서로의 존재만이 우리의 전부였다. 행복했던 여행을 마치고 집에 돌아온 날, 나는 짐을 풀면서 괜히 가슴이 두근거렸다. 여전히 모래알이 구석구석 묻어있던 가방을 정리하고 핸드폰 사진첩을 넘기며 이모와 함께한 순간들을 천천히 되짚었다. 그때만 해도 세상에 대한 두려움보다는 오직 그녀와 나눈 따뜻함만이 마음을 채우고 있었다. 하지만 그런 평온은 오래가지 않았다. 거실 소파에 앉아 한참 사진을 보고 있을 때 엄마가 다가와 옆자리에 털썩 앉았다. 무심코 핸드폰 화면을 들여다보던 엄마는 잠시 시선을 멈추었고 그때부터 나는 왠지 모르게 숨이 막히는 느낌을 받았다. 엄마는 손가락으로 화면을 톡톡 두드리며 천천히 물었다. 정우야, 이 사진 너 혼자 간 거 맞아? 나는 순간 숨이 멎을 것 같았다. 화면에는 내가 찍은 해변 사진이 있었고 저 멀리 바다를 바라보는 한 여자의 그림자가 어렴풋이 찍혀 있었다. 밝은 햇살 때문인지 윤곽이 또렷하진 않았지만 그 실루엣이 낯설지 않았다. 아, 그거요? 그냥 해변에 있던 다른 사람들이에요. 저도 잘 몰라요. 억지로 웃으며 넘기려 했지만 엄마는 쉽게 넘어가지 않았다. 눈을 가늘게 뜨고 다시 한번 사진을 자세히 들여다본 엄마는 낮은 목소리로 조심스럽게 말했다. 근데 말이다, 저 그림자. 은주 같지 않니? 내가 어릴 때부터 자주 봤던 그 은주 이모 말이야. 자세히 보니까 은주가 자주 입던 원피스랑 비슷한 것도 같고. 내가 숨기고 있는 거 있으면 엄마한테 솔직히 말해줄 수 있니? 엄마의 말에 나는 손에 힘이 빠졌다. 핸드폰을 놓칠 뻔하며 허둥대다가 겨우 정신을 붙잡고 고개를 끄덕였다. 하지만 입에서는 아무 말도 나오지 않았다. 대체 어떻게 설명해야 할지, 어디서부터 이야기를 시작해야 할지 머릿속이 하얘졌다. 엄마, 그냥 나 혼자 다녀온 거 맞아. 다른 거 없어. 사진은 그냥 우연히 그렇게 찍힌 거고 신경 쓸 거 없어. 애써 태연하게 대답했지만 내 목소리는 평소보다 한 톤 높아져 있었다. 엄마는 그걸 눈치채지 않을 리 없었다. 한동안 나를 빤히 바라보던 엄마는 무겁게 한숨을 쉬며 몸을 일으켰다. 그래, 알았다. 너도 다 컸으니까 이제 엄마가 일일이 간섭할 일은 아니겠지. 하지만 말이야, 정우야. 내가 어떤 선택을 하든 엄마는 내 편이야. 다만 숨기지 말고 솔직했으면 좋겠어. 그게 엄마가 바라는 전부야. 그 말을 남기고 엄마는 부엌으로 사라졌다. 나는 소파에 멍하니 앉아 아직 손에 쥐고 있는 핸드폰을 바라봤다. 사진 속 흐릿한 그림자가 점점 선명해지는 것만 같았다. 마음 한구석에서는 이제 무언가를 결단해야 할 때가 다가오고 있다는 걸 어렴풋이 느꼈다. 내가 지키고 싶은 사람, 함께하고 싶은 미래, 그리고 그걸 위해 마주해야 할 현실. 모든 것이 한꺼번에 몰려와 가슴을 짓눌렀다. 하지만 동시에 확신도 들었다. 그녀를 포기할 수 없다는 것만큼은 아무리 시간이 흘러도 변하지 않을 것 같았다. 조용했던 일상은 예상치 못한 순간에 흔들리기 마련이다. 은주 이모와의 평온한 시간을 소중하게 쌓아가던 어느 날, 그녀의 얼굴에 알 수 없는 그림자가 들이오기 시작했다. 평소처럼 따뜻한 차를 마시던 그녀는 무심코 창밖을 바라보다가 조심스럽게 입을 열었다. 정우야, 오늘 정말 이상한 사람이 찾아왔어. 나는 그녀의 손등 위로 자연스럽게 손을 얹으며 물었다. 이상한 사람, 누군데요? 무슨 일이라도 생긴 거예요? 그녀는 짧게 숨을 고른 뒤 힘겹게 말을 이어갔다. 전 남편이었어. 아주 오래전에 끝낸 사람인데 갑자기 불쑥 나타나서
다시 시작해보자고 하더라. 순간 내 심장이 묘하게 철렁 내려앉았다. 머리로는 별일 아닐 거라고 애써 넘기려 했지만 마음은 그 말을 쉽게 받아들이지 못했다. 이모는 애써 웃어 보였지만 그 미소는 어딘가 쓸쓸해 보였다. 나는 의자의 등을 깊숙이 기대며 천천히 물었다. 그래서 뭐라고 대답했어요? 이모는 한참 동안 말이 없었다. 손에 쥔 머그컵을 빙빙 돌리며 생각에 잠긴 얼굴이었다. 결국 그녀는 힘없이 웃으며 고개를 저었다. 아무 대답도 못했어. 그 사람 앞에 서니까 옛날 생각이 나더라. 물론 좋은 기억만 있는 건 아니야. 오히려 아픈 기억이 더 많지. 그런데도 한때는 내 전부였던 사람이었으니까. 쉽게 단칼에 잘라낼 수가 없더라고. 그녀의 목소리에 묘한 떨림이 섞여 있었다. 나는 손끝에 힘을 주며 말했다. 이모, 과거는 과거일 뿐이에요. 이모가 지금 어떤 사람인지, 누구를 보고 있는지가 더 중요해요. 그녀는 고개를 들고 나를 바라보았다. 그 눈빛에는 수많은 감정이 뒤섞여 있었고, 나는 그 복잡한 마음을 다 이해할 수는 없어도 최소한 그녀 편이 되어주고 싶었다. 잠시 침묵이 흐른 뒤 이모는 조용히 내게 기대며 중얼거렸다. 정우야, 난 지금 너무 겁나. 내가 과거를 미련 없이 정리할 수 있을지, 아니면 또다시 휘둘리게 될지. 그리고 그 사이에서 너를 아프게 하게 될까봐. 그게 제일 무서워. 나는 이모의 어깨를 감싸 안았다. 그녀의 체온이 손바닥 너머로 전해졌고 그 따뜻함 속에 깃든 불안까지 고스란히 느껴졌다. 저는 괜찮아요. 이모가 어디로 가든 어떤 선택을 하든 전 여기 있을 거예요. 기다릴 거고 믿을 거예요. 그 말에 이모는 눈을 감았다. 긴 숨을 내쉬며 아주 작게 웃었다. 우리는 서로의 숨결을 느끼며 한참을 그렇게 있었다. 세상의 소음 따위는 들리지 않았다. 오직 그녀의 떨림만, 내 심장의 고동만이 귓가에 가득 울려 퍼졌다. 아마 그녀는 쉽게 결정을 내리지 못할 것이다. 한때의 추억과 현재의 불안, 그리고 미래에 대한 막연한 두려움이 그녀를 붙잡고 있을 테니까. 하지만 나는 믿기로 했다. 이모가 결국 나를 선택해 줄 것이라고, 우리의 시간을 지켜낼 것이라고 조용히 믿어보기로 했다. 시간이 지나면서 그녀의 연락은 점점 뜸해졌다. 처음엔 단순히 바쁜 건가 싶어 애써 이해하려 했고 핑계처럼 스스로를 다독이며 기다렸다. 하지만 하루가 이틀이 되고 이틀이 3일이 되어도 그녀의 문자 하나, 전화 한 통이 오지 않자 내 마음은 점점 초조해지고 있었다. 아침에 눈을 뜰 때부터 밤에 눈을 감을 때까지 핸드폰을 손에서 놓을 수 없었고 그녀의 이름이 화면에 뜨기만을 숨죽여 기다렸다. 나는 스스로에게 말했다. 정우야, 괜찮아. 은주 이모는 원래 이렇게 조심스러운 사람이잖아. 분명 생각을 정리할 시간이 필요한 거야. 하지만 마음 한켠에서는 불길한 예감이 계속 꿈틀거렸다. 혹시나 전 남편과 다시 연락을 시작한 건 아닐까? 아니면 나와의 관계가 부담스러워진 건 아닐까? 별별 생각이 머릿속을 휘감았다. 그렇게 초조함이 점점 조바심으로 바뀌던 어느 날, 나는 결국 참지 못하고 그녀에게 전화를 걸었다. 하지만 신호음만 길게 울릴 뿐 끝내 받지 않았다. 나는 주먹을 꽉 쥐며 허공을 바라봤다. 마음속 깊숙한 곳에서 조용히 스며드는 두려움이 온몸을 조여왔다. 그렇게 한참을 멍하니 서 있다가 가까스로 힘을 내어 다시 문자를 남겼다. 이모, 괜찮아요? 그냥 보고 싶어서요. 바쁘시면 답장 안 하셔도 괜찮아요. 그러나 그날도 그 다음 날도 아무런 답장이 오지 않았다. 마음은 점점 바닥으로 가라앉았고 나는 혼자 괜히 핸드폰을 들여다보며 한숨을 내쉬었다. 하루에도 수십 번씩 핸드폰을 켜고 껐다. 그러다 문득 이런 생각이 들었다. 나 혼자 꿈꾸고 있었던 걸까? 이모의 따뜻한 미소도 다정한 손길도 조심스레 속삭이던 그 목소리도 모두 내 착각이었던 건 아닐까? 스스로를 다그치며 애써 괜찮은 척했지만 마음 한쪽에서는 서늘한 공기가 번져나갔다. 그렇게 불안과 조급함이 뒤섞인 채 나는 혼자만의 싸움을 이어갔다. 며칠 뒤 참다 못한 나는 이모가 좋아하던 작은 카페 앞까지 찾아갔다. 혹시라도 우연히 마주칠 수 있을까 싶어서였다. 하지만 그곳에서도 그녀의 모습은 보이지 않았다. 나는 텅 빈 커피잔을 바라보며
괜히 중얼거렸다. 왜 이렇게 멀어져 버린 거야? 나만 여기 이렇게 남은 건가? 그 순간 핸드폰이 짧게 진동했다. 가슴이 철렁 내려앉은 채 황급히 화면을 확인했지만 그건 은주 이모가 아닌 친구의 단순한 안부 문자였다. 나는 허탈한 웃음을 지으며 고개를 숙였다. 이렇게까지 기다리는 나 자신이 한심하게 느껴지기도 했고 동시에 아직도 포기하지 못하는 마음이 더 비참하게 느껴졌다. 돌아오는 길, 나는 하늘을 올려다보았다. 잔뜩 흐린 구름 사이로 겨우 몇 줄기 햇살이 비치고 있었다. 그 모습을 보며 나도 모르게 속삭였다. 이모, 나 아직 여기 있어요. 어디 가지 않았어요. 당신만 돌아와 준다면 나는 언제든 다시 웃을 수 있어요. 하지만 그 말은 허공으로 흩어졌고 대답 대신 차가운 바람만이 얼굴을 스쳐 지나갔다. 그날 저녁 나는 괜히 거실 소파에 깊숙이 몸을 묻고 있었다. 텔레비전에서는 재미없는 예능 프로그램이 흘러나오고 있었지만 화면 속 사람들의 웃음소리가 전혀 귀에 들어오지 않았다. 무심코 핸드폰을 들여다보다가 다시 내려놓기를 반복했고 손끝은 식은땀으로 축축해져 있었다. 그때 부엌에서 뭔가를 정리하던 엄마가 조용히 내 옆으로 다가왔다. 엄마는 소파 등받이에 살짝 기대어 나를 한참 내려다보다가 조심스럽게 입을 열었다. 정우야, 엄마가 괜히 참견하는 걸 수도 있는데 그래도 한마디만 해도 될까? 나는 고개를 끄덕였다. 이미 엄마가 무슨 말을 하려는지 대충은 짐작할 수 있었기에 괜히 겁이 나기도 했지만 피하고 싶진 않았다. 엄마는 한숨을 길게 내쉬고 천천히 말을 이었다. 사람이 사람을 좋아하는 마음, 그건 정말 소중해. 하지만 말이다. 사랑만으로는 못 사는 경우도 있어. 좋아하는 것만으로는 서로를 지키지 못하는 순간도 오거든. 그 말에 나는 숨을 삼켰다. 마음 한켠에서 이미 알고 있던 진실을 엄마의 입을 통해 듣는 순간 이상하게도 그게 더 아프게 다가왔다. 엄마는 내 반응을 살피듯 잠시 말을 멈췄고 나는 고개를 숙이며 작게 중얼거렸다. 알아요. 알고 있어요. 엄마는 손을 뻗어 내 어깨를 다독였다. 그 손길이 따뜻했지만 동시에 무겁게 느껴졌다. 마치 모든 걸 다 알고 있다는 듯한 그 무게에 나는 숨이 막히는 것 같았다. 내가 어떤 선택을 하든 엄마는 내 편이야. 다만 상처받지 않았으면 좋겠어. 너무 깊이 빠져서 나중에 더 아프게 되는 일은 없었으면 해. 가끔은 손을 놓는 게 서로를 위해 필요한 걸 수도 있으니까. 엄마의 목소리는 조용했지만 단호했다. 나는 그 말의 의미를 모를 리 없었다. 하지만 아직은 포기할 수 없다는 마음이 더 컸다. 나는 고개를 숙인 채 한참을 움직이지 못했고 엄마는 그런 나를 한참이나 지켜보다가 조용히 등을 토닥였다. 힘들 땐 꼭 말해. 혼자서 버티지 말고. 엄마는 언제나 내 편이니까. 그 말을 끝으로 엄마는 부엌으로 돌아갔다. 나는 소파에 홀로 남겨진 채 텔레비전 화면을 멍하니 바라보았다. 화면 속 사람들은 여전히 웃고 있었지만 내 안에서는 작은 비명 같은 침묵만이 점점 퍼져나가고 있었다. 마음은 알고 있었다. 사랑만으로는 안 된다는 걸. 현실은 늘 마음보다 무겁다는 걸. 하지만 그럼에도 불구하고 나는 아직 그녀를 놓을 준비가 되어 있지 않았다. 그렇게 나는 또다시 핸드폰을 집어들었다. 그저 그녀의 이름을 단 한 번이라도 다시 보고 싶었다. 밤은 유난히 길고 고요했다. 핸드폰을 손에 쥔 채로 몇 번이고 화면을 켰다 껐다를 반복하면서 나는 헛헛한 마음을 달래려 애썼다. 시간이 늦어질수록 기대는 점점 체념으로 바뀌었고 그렇게 한참을 견디고 있을 때쯤 문득 문 앞에서 조심스러운 노크 소리가 들려왔다. 심장이 크게 쿵 내려앉은 채 나는 천천히 현관으로 다가갔다. 문을 열자 바람에 흔들리는 그림자 사이로 그녀가 서 있었다. 그 모습만으로도 나는 말을 잊어버렸다. 은주 이모는 한 손으로 코트를 여미며 작게 떨리는 목소리로 말했다. 정우야, 잠깐만 얘기할 수 있을까? 나는 말없이 고개를 끄덕이고 그녀를 안으로 들였다. 조용히 들어온 그녀는 거실 한가운데에 멈춰 섰고 나는 냉장고에서 물 한 잔을 꺼내와 조심스럽게 건넸다. 하지만 그녀는 물잔을 받지도 않고 그저 깊은 숨을 내쉬며 나를 바라봤다. 나 사실 오늘 전 남편을 만났어. 다시 시작하자는 말을 들었고
잠시나마 흔들렸어. 그래, 나도 모르게 그때로 돌아갈 수 있을 거란 착각을 했어. 그 사람이던 그 시절이던 모두 미워하면서도 한편으론 그리워했던 것 같아. 나는 조용히 그녀의 말을 들었다. 숨소리조차 조심스럽게 아끼며 그녀가 다 털어놓을 때까지 기다렸다. 그녀는 고개를 숙이며 말을 이었다. 그런데 정우야, 내가 생각나더라. 그 사람이 아니라 내가 편안해지고 웃을 수 있었던 건 과거가 아니라 지금이었어. 그리고 그건 오로지 너였어. 나는 목이 콱 막혀서 아무 말도 할 수 없었다. 그녀는 조금 더 가까이 다가오며 떨리는 목소리로 이어갔다. 정우야, 나 정말 무서웠어. 또다시 누군가를 사랑하고 또다시 상처받을까 봐. 하지만 이제야 알았어. 내가 진짜 원하는 건 과거도 불안도 아니야. 너야. 너와 함께 있고 싶어. 그 순간 나는 숨이 멎을 것 같았다. 애써 삼켰던 모든 감정이 터져 나오려고 했다. 그녀를 안고 싶었고 아무 말 없이 꼭 붙잡고 싶었다. 하지만 나는 조심스럽게 손을 뻗으며 물었다. 이모, 정말이에요? 나 혼자 꿈꾸던 게 아니었어요? 은주 이모는 눈에 눈물이 그렁그렁 맺힌 채 고개를 끄덕였다. 그래, 정우야. 내가 혼자 꿈꾼 게 아니야. 나도 함께 꿈꿨던 거야. 다만 너무 늦게 용기를 낸 거지. 나는 더 이상 망설이지 않았다. 그녀를 꼭 끌어안았다. 그녀는 내 품 안에서 조용히 울었다. 숨죽여 흐느끼는 그 울음소리에 나 역시 눈가가 뜨거워졌다. 그 밤 우리는 세상의 어떤 것도 두렵지 않았다. 과거도 시선도 규범도 모두 이 순간만큼은 중요하지 않았다. 오직 서로의 온기만이, 서로를 향한 진심만이 전부였다. 나는 속삭였다. 이모, 나도 당신을 놓치고 싶지 않아요. 어떤 대가를 치르더라도 함께 있고 싶어요. 그녀는 내 품 안에서 고개를 끄덕이며 다시 한번 조용히 말했다. 나도야, 정우야. 나도 그래. 이제는 도망치지 않을게. 그렇게 우리는 마지막 밤을 서로를 품으며 온전히 받아들였다. 바깥 세상이 어떻게 변하든 어떤 시련이 다가오든 이 마음만은 지켜낼 것이라고 다짐하며 조용히 숨을 나누었다. 우리는 결국 모든 걸 등지고 함께하기로 결심했다. 가족도 친구도 세상의 시선도 모두 내려놓았다. 둘만의 세상을 만들기 위해서였다. 그렇게 쉬운 결심은 아니었다. 수없이 망설였고 수없이 다투었고 수없이 포기하고 싶었던 순간도 있었다. 하지만 그 모든 혼란의 끝에서도 나와 은주 이모는 다시 서로를 바라보았다. 어느 늦은 밤 우리는 함께 앉아 조용히 이야기를 나눴다. 가로등 불빛에 비친 그녀의 옆모습이 서글프게 아름다워서 나는 괜히 숨을 죽였다. 정우야, 정말 괜찮겠어. 후회하지 않을 자신 있어. 그녀는 나를 바라보며 묻던 그 눈빛 하나로 내 가슴을 파고들었다. 나는 잠시 눈을 감았다 뜨며 대답했다. 후회할지도 모르겠어요. 하지만 후회하지 않고 당신을 놓치는 것보다는 후회하더라도 당신과 함께 있는 게 나아요. 난 이미 답을 알고 있어요. 그녀는 아무 말 없이 내 손을 꼭 잡았다. 그 손끝에 담긴 온기가 세상의 어떤 말보다 진하게 내게 전해졌다. 우리는 오래도록 아무 말 없이 그렇게 손을 맞잡고 있었다. 그날 이후 우리는 함께 살아가기 시작했다. 작고 허름한 빌라였지만 그 안에서만큼은 세상에 어떤 부러움도 미련도 없었다. 아침이면 그녀가 먼저 눈을 뜨고 나를 바라보았고 나는 그런 그녀를 조용히 품에 안았다. 늦은 밤이면 작은 부엌에서 서로를 위해 소박한 저녁을 차려 먹었고 때로는 함께 앉아 창밖을 바라보며 조용히 시간을 흘려보냈다. 물론 세상은 우리의 선택을 쉽게 받아주지 않았다. 가족들은 등을 돌렸고 친구들은 연락을 끊었다. 어디를 가도 우리는 이상한 시선을 받았고 소문은 꼬리에 꼬리를 물었다. 하지만 이상하게도 나는 점점 덜 아팠다. 그녀만 곁에 있다면 다른 모든 것은 그리 큰 문제가 되지 않았다. 어느 날 그녀가 물었다. 정우야, 정말 이 삶이 행복하니? 진심으로? 나는 웃으며 고개를 끄덕였다. 행복해요. 이모가 옆에 있으니까 다른 건 필요 없어요. 이 세상 전부를 잃어도 당신만 있다면 그걸로 충분해요. 그녀는 눈물이 고인 채로 웃었다.
나도 따라 웃었지만 가슴 한편에서는 알 수 없는 서늘함이 퍼지고 있었다. 죄책감일까? 아니면 세상을 등진 데 대한 불안일까? 하지만 곧 스스로를 다독였다. 이것은 도망이 아니었다. 이것은 우리가 선택한 사랑이었다. 나는 스스로에게 속삭였다. 모든 것을 잃어도 괜찮아. 왜냐하면 나는 진짜 원하는 것을 얻었으니까. 우리는 그렇게 세상에서 가장 외로운 사랑을 시작했다. 그리고 매일매일 서로의 체온을 확인하며 다짐했다. 어떤 비바람이 몰아쳐도, 어떤 상처가 새겨져도 끝까지 서로의 편이 되어주자고. 이제 돌아갈 길은 없다. 하지만 나는 괜찮았다. 아니, 오히려 후련했다. 사랑은 때때로 상처를 남기고 또 때로는 모든 것을 빼앗아 간다. 그러나 그럼에도 불구하고 나는 그녀를 선택했다. 어쩌면 세상은 끝까지 우리를 용서하지 않을 것이다. 하지만 우리는 서로를 용서했고, 받아들였고, 사랑했다. 그것이면 충분했다.